저희 에어컨 좀 줄여봐봐. 아, 손님 때문에 안 됩니다. 지금 가디건 좀 줘봐봐요. 여름철에 너무너무 좋은 부클 소재 메이드 인 이태리 갈리아 니트 폴로 셔츠랑 가디건 입었습니다. 네, 에어컨 바람 너무 셀 때 이렇게 세트를 입어주시면 너무 좋아요. 그 다음에 바지는 워드로브 스탠다드의 세비지 데님 오피서 팬츠고요. 요거 너무 실루엣 이뻐서 많은 분들이 사랑해주고 계십니다. 네, 신발은 포스트맨의 뉘앙스 베이지움이고요. 요즘 제가 너무너무 편하게 신고 있는 여름 신발입니다. 안녕.